গুনার কাম ছাড়তায় নায়, নেক কাম করতায় নায়, তুমি আমার গুলাম নায়, আমি তুমার জিম্মায় নায়। ইটা আল্লার আদেশ, নবীরও নির্দেশ। নবীয়ে ফরমাইন, "حبب إلي من الدنيا ثلاث।" দুনিয়ার মাঝে তিন আমলো মজা পাই। পয়লা অইলো الطيب، النساء، قرة عيني في الصلاة। সতী নারী ভালা পাই, সুঘ্রাণ ভালা পাই, নমাজ পড়িয়া আমার চক্ষু শীতল করিলাই। ই তিন বিষয়র মাঝে আমি নবীয়ে মজা পাই। তিবুন শব্দর অর্থ অইলো অনুবাদ সুঘ্রাণ। আল্লার রসুলর হাদিসর মাঝে অইলো সুনাম সুকাম, كثرة المباني تدل على كثرة المعاني। শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়, শব্দ কমলে অর্থ কমিয়া যায়। আল্লার রসুলর ব্যাপারে ই কায়দা ঠিক নায়। হুজুর সবসময় শব্দ কম, অর্থ বেশ। হুজুরে ফরমাইন, "তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাড়িয়া দিবায়। তুমি আমার উম্মত অইবায়, নেক কাম করতে অইবায়, গুনার কাম ছাড়তে অইবায়, সুন্নত তরিকায় চলতে অইবায়, তখন তুমি আমার উম্মত অইবায়। এসব করতে করতে যে জাগার মাঝে আটকা পড়বায়, হাশরের মহামিলন মেলায় তুমার পক্ষে আমার সুপারিশ পাইবায়, জান থাকতে উম্মত আমি তুমার নাম ছাড়তাম নায়।" দুনিয়াত আমারে মানতায় নায়, আমার আদর্শ নিতায় নায়, হাশরর মহামিলন মেলায় কাইন্দা মরলে আমি তুমার ডাকর জবাব দিতাম নায়। পরিষ্কার কথা। وما ينطق عن الهوى إن هو إلا وحي يوحى। হাজিরিনে কেরাম, এরলাগি আল্লার রসুলে ফরমাইরা, "عش ما شئت فإنك ميت।" হে আমার উম্মত, তুমার মনে যেমন চায় তেমন জীবন যাপন করবায়, আমি কুন্তা মাততাম নায়। তো মনে রাখিও, "فإنك ميت", তুমি অবশ্যই মরিয়া যাইবায়। মরণের পরে কবরর ঘরে আমি নবী ছাড়া তুমারে রক্ষাকারী আর কেউ নাই। কবরো ছাত্রনেতা নাই, রাষ্ট্রনেতা নাই। হুজুরে ফরমাইরা, "رفيقك قبل الطريق", রাস্তা চলার পূর্বে বন্ধু নির্বাচন করবায়। সাহাবায়ে কেরামে ফরমাইলা, "ইয়া রাসূলুল্লাহ, আমার মার পেটর ভাই আমার ভালা বন্ধু, ই বন্ধুরে ছাড়তাম নায়।" হুজুরে ফরমাইলা, "না, কথা উড্ডো করো। মার ঘরর ভাই অত সময় ভাই অইয়া যায়, যত সময় আপনার ভিতরে জান পাওয়া যায়। যেমনে তুমার জান বাহির অইয়া যায়, মার পেটর ভাইয়ে গোসলর চকি বার করি দিলায়, কবরর জাগা দেখাইয়া দিলায়, কুন জারো বাঁশ কাটতায়, কুন সময় নমাজ পড়তায়, গ্রামর মানুষ নায়, ইটা সম্পূর্ণ তুমার ভাইয়াইন্তর দায়।" তাইলে আল্লাহু আ'লামু রাসূলু, আল্লাহ এবং রসুলে ভালা কইতা পারবায়। হুজুরে ফরমাইন, অউ জাগা মতো আইলায়। আসল বন্ধু তারে কইবায়, যে দম যাওয়ার পরে তুমার শিয়রে, কবরো নেওয়ার পরে কবরর ঘরে, নাকির মনকিরের সওয়াল জওয়াবের উত্তর করে, হাশরের মহাকোর্টে তুমার পক্ষে সুপারিশ করে, জান্নাতো উচা ঠিকানায় তুমারে সমঝাইয়া যার সম্পর্ক শেষ হয় না, এমন দরদি বন্ধুর নাম তুরা জানো না? হুজুর ই কে? বলে, ই মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লাম ছাড়া কেউ হতে পারে না। দম যাইতে অইলে আমার কলিমায়, কবরো বাঁচতে অইলে আমার শিনাখত দিবায়, হাশরো ঠেকলে আমার সুপারিশ নিবায়। দুনিয়ার ছাত্রনেতা, রাষ্ট্রনেতায় পানি ধরতো নায়। যদি তাই না হয়, তাইলে আমার বংশের মানুষ আবু লাহাব, আমার দেশের মানুষ আবু জেহেল, আমার ভাষার মানুষ আব্দুল্লাহ ইবনে উবাই, মক্কায় মদিনায় মরিয়া যায়, ওদের কবরে দাউ দাউ আগুন জ্বলছে দেখা যায়। এই আগুন আমি নিবাইতাম নায়, আমার সাথে তার ইমান নাই, আমার উসওয়াতুন হাসানার ভিতরে নাই, আমার কলিমা মানতো নায়, এরলাগি দেখা আগুন নিবাইতে আমি যাইতাম নায়। যদি আমার আদর্শ মিল হইয়া যায়, আমার কলিমা পড়িলায়, আমার চিরতরে মানিলায়, তইলে মক্কায় মদিনায় নায়, রাশিয়ায় আমেরিকায় নায়, যদি আমার উম্মত আটলান্টিক মহাসাগরের তলে মরিয়া যায়, সে জাগা থাকি উদ্ধার করার ক্ষমতা আমারে দিছে আল্লায়। এ দুনিয়ার মানুষ, জান থাকতে চাইও তোরা আমার নাম ছাড়বায়। আমার মতো দরদি বন্ধু আর কেউ নাই। ইটা নবীর আদেশ, আল্লাহরও নির্দেশ। আল্লায় ফরমাইরা, "من أعظم مني جودا أكلأهم في مضاجعهم।" ও বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, দুনিয়ার মানষরে পরিষ্কার ভাষায় জানাইয়া দিবায়, যারা দুনিয়াত বসবাস করে, এরা আমার দয়া পায়, মায়া পায়, আমার মতো দয়াল বন্ধু জগতো আর কেউ নাই। أكلأهم في مضاجعهم। আমি তাদেরকে রক্ষা করা সর্বদাই, যখন তারা বিছনার মাঝে নিরিবিলি পরিবেশে যায়, মার পাশে ছেলে নাই, ছেলের লগে বাবা নাই, বোনের সাথে বইন নাই, এমনকি তার শ্বাসটা কিলা আয়, কিলা যায়, তাও জানা নাই। ই সময় কানর ছিদ্র খুলা আছে, নাকর ছিদ্র খুলা আছে, গুজ্জদার খুলা আছে। ভুল কইরা তেলা ফুকা, ছাড় ফুকা, মশা মাছি, ই রাস্তা বায় গেছে, যায় না, কেনে যায় না, বন্ধু তারা জানে না, তারে জানাইয়া দেও না। ই সময় আমি আল্লাহ অতন্দ্র প্রহরীর ন্যায় জাগিয়া জাগিয়া সমগ্র রাত আমি আমার বান্দার পাহারায়। আমার তন্দ্রা নাই, নিদ্রা নাই, আমি ঘুমাইলে আমার বন্দা ঘুমাইতো নায়, কোন দুঃখে আমার শুকরিয়া করতো নায়। এসব বলছি লাম ইয়াসুনি, এসব বলছি একমাত্র তারা আমার বাধ্য থাকার দায়, অবাধ্য অইতো নায়। তে ঠিকই বলছে আল্লায়, ঘুমা গেলে আমার মা আমার লগে নাই, ভাই লগে নাই, বাবা লগে নাই, ই সময় আমার শ্বাস কিলা আয়, কিলা যায়, আমি কইতাম পারতাম নায়। ই সময় আমার রক্ষাকারী আমার আল্লাহ ছাড়া কুনু মাবুদ নাই, আমার জান যাইতে পারে, আল্লাহর নাম ছাড়তাম নায়। অমিন কারামি, আরো মায়া আছে তারার দায়। ইন্নি আকবালু তাওবাতাত তাইব কান্নাহুম লাম ইয়াজাল তাইবা। যখন তারা আমার গেছে তওবার নিয়তে অপরাধ করিয়া মানচিত্র মোরে দেখায়, চকুর পানি ছাড়িয়া বুক ভাসায়, চাহিবা মাত্র তামাম জীবনর অপরাধ একটা মুহূর্তের ভিতরে আমার দরবার থাকি মাফ অইয়া যায়। কেনে অপরাধ করলে আমি জীবনে কইতাম নায়। আমি যুদি কেনে কইলে, "গুলাম, তুমি আটতায় পারতায় নায়।" অনেক বাপে তার ছেলেরে জিগায়, "এই, তুমি কেনে রাখালগঞ্জ বাজারো গেলায়, চার হোটেলো হামাইয়া মাইর লাগাইলায়, এক মাসে তোর নামে তিনটা বিচার আয়, তোরে লইয়া আমি সংসার করতাম নায়, তোর লাখান ছেলেরে আমি ত্যাজ্য পুত্র না করলে আমার ইজ্জত বাঁচতো নায়।" ইলা অনেক বাপে পরে বাড়ি থাকি বার করি দিলায়। আমার জীবন গেল রে গোলাম, আমি কথা কইতাম নায়। অত অপরাধ করলে আমি কইতাম নায়, তোরে দেখতাম পারতাম নায়। কোন কারণে আমারে মানতে নায়? এই আমার শেষ নায়। হাত্তা কান্নাহু লাম ইয়াজাল তাইবা। তওবা করি বাড়িত যায়, সুন্দর পরিবেশে গিয়া সম্মান পাইরায়। কলঙ্কের কুনু দাগ তুমার দেহের মাঝে নাই। যুদি একদিনের কলঙ্ক ফাঁস অইয়া যায়, ছেলে তুমারে আব্বা ডাকতো নায়, মেয়ে সম্মান দিতো নায়, ভাইয়ে ইজ্জত দিতো নায়, বউয়ে দেখতো পারতো নায়। অত অপরাধ তুমার মিটিয়া দিলাম আমি আল্লায়। সাত্তারাল উয়ুব অইলাম তোরার দায়, কোন দুঃখে আমারে মানতে নায়। যুদি অপরাধর দাগ নম্বর খতিয়ান বংশর বুনিয়াদে পাইলায়, ই সমাজো থাকতায় পারতায় যাইবাগি ভারত পায়। আমার মতো দয়াল আল্লাহ জমিনো আর কেউ নাই। মানজাল্লাজি কারা বাবি ফালাম আফতাহ লাহু। এমন কে আছে আমার দরবারো আইয়া ধাক্কা দিবায়, দরবার খুলতাম নায়, জীবনে আমি আল্লাহ ইলা অইতাম নায়। আমার দরবার 24 ঘন্টা খুলা তোরার দায়। দুনিয়ার যত অফিস আছে, 8 ঘন্টা, 10 ঘন্টা বাদে তালা পড়ি গেছে, আর কাম আইতো নায়। আমার অফিস নায়, আমি হাইয়ুল কাইয়ুম নামে তোরার দায়। প্রতিটা জানে জানে, প্রাণে প্রাণে, প্রত্যেক মানষর মনের মণিকোঠায় আমি আল্লাহর উপস্থিতি পাওয়া যায়। কোন সময় দুখ পাইয়া উফ কইবায়, তুমার জবাব না দিলে আমি তুমার মালিক নায়। এরলাগি সর্বদা 24 ঘন্টা তুমার লগে লগে আমারে পাইবায়। ওহুয়া মাআকুম আইনামা কুনতুম। যেখানো অবস্থান করবায়, সেই অবস্থার মাঝে আমি আল্লাহ বিরাজিত আছি, আমি কুনুদিন কম করতাম নায়। মানজাল্লাজি সাআলানি ফালাম উতিহি, এমন কে আছে আমার দরবারো আইয়া চাইবায়, আমি কইমু দিতাম নায়, জীবনে ইলা অইতাম নায়। আবাখিলুন আনা ফায়ুবাখিলুনি আবদি, আমি তো মানষর ন্যায় কৃপণ নায়, মানুষ মানষর গেছে যায়, টেকা থইয়া কয় নাই, নাই নাই শব্দ আমার জাতর মাঝে নাই। আল্লাহুস সামাদ অইলাম তোরার দায়। আমার মতো দয়াল আল্লাহ পৃথিবীত আর কেউ নাই। অউ নবীয়ে ফরমাইরা, "ওয়াহবিব মান শিতা, ফাইন্নাকা মুফারিকুহু।" হে আমার উম্মত, তুমার মনে যারে পাও, তারে লইয়া ঘুরাও, আমি কুন্তা মাততাম নায়। তো যারে লইয়া ঘুরাইরায়, তারে একদিন জমিনো রাখিয়া শূন্য হাতে সাদা কাপড় পইরা কবরো যাইবায়। কবরো যাওয়ার পরে রে উম্মত, আমার ব্যবস্থা ছাড়া দুনিয়ার কুনু ব্যবস্থা নাই। এরলাগি থাইল্যান্ডও, আর আমেরিকাও, লন্ডনও, ইতা সবতা ছাড়িয়া তুমি আমার উম্মত অও। না আমেরিকা সে, না লন্ডন সে হো উলফত, না জাপান সে, না জার্মান সে হো নিসবত, হামে মস্তে মদিনা কর খুদায়া। ও মালিক, আমারে আমেরিকার পরিবেশো নিও না, লন্ডনর পরিবেশো ফালাইও না, জাপান, জার্মান মোরে দেখাইও না। তবে রে মালিক, একটা মাত্র দাবি, মদিনার পাগল না বানাইয়া জমিন থাকি মোরে বিদায় দিও না। এটা অইলো আমাদের আসল মানুষ। আমরা অইলাম তারার লগে লগে বেহুশ। কারবার তো না নিবা। অউ আল্লার নবী ফরমাইরা, "ওয়ামাল মাশিতা ফাইন্নাকা তুজ্জাবি।" হে আমার উম্মত, তুমার মনে যা চায় করতায় পারবায়, আমি কুন্তা মাততাম নায়। তবে যা কররায় আমার উম্মত, কলঙ্কের মালা গলায় পরিয়া হাশরর মাঠো আল্লার সামনে জবাবদিহিতা করবায়। ইটা বললে চলতো নায়। সুম্মা লাতুসআলুন্না ইয়াউমাইযিন আনিন নাঈম। তোমরা অবশ্যই তোমাদের অনুপম জীবন সম্পর্কে জিজ্ঞাসিত অইবায়। জিজ্ঞাসা ছাড়া কেউরে আল্লায় ছাড় দিতা নায়। হাজিরিনে কেরাম, অউ আল্লাহ পাক তাবারাকা ওয়া তাআলায় আদেশ দিছইন, আমরা শিক্ষা দিরা, আমি আপনার সামনে আয়াতে কারিমা তিলাওয়াত করলাম, "মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু।" রাসূল যা কিছু নিয়ে আসিয়াছেন সাদরে গ্রহণ করো, আর আল্লাহর নবী যা নিষেধ দিয়েছেন চিরতরে বর্জন করো। এটার নাম ইসলাম। ইসলাম কিতা? লা ইকরাহা ফিদ্দিন কাদ তাবায়্যানার রুশদু মিনাল গাই। ধর্মর ভিতরে জোর জবরদস্তি কিছু নাই, ন্যায় অন্যায় ভালো মন্দ বুঝার ক্ষমতা সবরে দিছে আল্লায়। ফামান ইয়াকফুর বিত্তাগুত, যে মানুষ শয়তানর হকল পথ মত অস্বীকার করব, ওয়া ইউমিন বিল্লাহ, আল্লাহর হকল পথ মত মনে প্রাণে ধরব, এই মানুষটা মহান একটা আদর্শের মালিক অইব। ই মাইনষর ধ্বংস নাই, নষ্ট নাই। ই মাইনষে আল্লাহর দরবারো যা চায়, আল্লায় তা শুনতে, জানতে, তার কথাটা আল্লায় বাধ্য অইয়া যায়। তবে আপনে চলতে অইবায় সুন্নত তরিকায়। এরলাগি আল্লায় ফরমাইন, "ইজা আহাব্বা আবদি লিকাই আহবাবতু লিকাহু, ওয়া ইজা কারিহা লিকাই কারিহতু লিকাহু।" যে কেউ আমি আল্লাহর ভালোবাসা চায়, ও মোহাম্মদ মোস্তফা সাল্লাল্লাহু আলাইহি সাল্লাম, পরিষ্কার ভাষায় জানাইয়া দিবায়, এই মানুষর অন্তরর অন্তরস্থলে আমারও ভালোবাসা যায়। বন্ধুরে, তালি দুই আতে বাজে, এক আতে নায়। ওয়া ইজা কারিহা লিকাই কারিহতু লিকাহু, যে কেউ আমার ভালোবাসা চায় না, দিদার কামনা করে না, আমিও তারে ভালোবাসা দেখাই না, দিদার দেই না। এরলাগি আল্লায় ফরমাইন, "ইন জান্না খাইরান ফাখাইরুন, ইন জান্না শাররান ফাশাররুন।" যে মানুষে আমি আল্লাহরে ভালা ধারণা করবায়, আমার ধারণা অনুসারে তুমার আমার ভালোবাসা পাইবায়। যদি কেউ মনে করে আল্লায় মনে মায়া করে, সত্যি অর্থে আল্লায় মায়া করে। যদি কেউ মনে করে, "না, না, আল্লায় মায়া করে না," আল্লায় কইন, "আমি তারে মায়া করি না।" ইন্না জান্না আবদি বি। আমার বন্দায় আমারে নিয়া যেলা ধারণা করে, অলা তার লগে আমার ব্যবহার অয়। এরলাগি ফাজকুরুনি আজকুরকুম। পয়লা আপনে আল্লাহরে ডাকবায়, আল্লায় আপনারে আগাইয়া ডাকতা নায়। আপনে আল্লাহরে ডাকবায়, পরে আপনার সার্বিক সমস্যা আল্লাহর গেছে আপনে পাইবায়। আল্লায় ফরমাইল, "লাস্তু বিনাজিরিন ফি হাক্কিন আবদি, হাত্তা ইয়ানজুরা আবদি হাক্কি।" আমি এতদিন পর্যন্ত কোনো মানুষর দায়িত্ব গ্রহণ করি না, যতদিন পর্যন্ত কোনো মানুষে আমার গুলামির দায়িত্ব নিতে পারে না। পয়লা আপনে আল্লাহর গুলামির দায়িত্ব আপনার কান্দো লইলিবায় যে আমার মালিক আছে, মালিক ছাড়া কেউ নাই। ইখান যে বিশ্বাস করি আল্লাহরে ডাকবায়, আপনার সকল সমস্যার সমাধান আল্লাহর কাছে পাইবায়। বলে পয়লা নমাজও নাই, রোজাও নাই, আস্তা দিন ডাকলে পাইবায়? আল্লায় ফরমাইন, "ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি ওয়াস-সালাহ।" তোমরা যারা ঈমান আনো, কান খুলিয়া আমার কথাটা শুনো। আমার দরবারো সাহায্য চাইবায়, সাহায্য পাইবায়, সাহায্য আমি আটকাইতাম নায়। বিনিময়ে দুইটা জিনিস আরে অবগত অইবায়, বিস-সাবরি ওয়াস-সালাহ। ধৈর্য ধরবায় আর নমাজ পড়বায়, আমার দরবারো যা চাইবায় তা পাইয়া যাইবায়। মানে আমরা বাঙালি মুসলমানর মাঝে 80 ভাগ পরিবারো নমাজ নাই। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন। দুনিয়ার ফকিরি যত, নামাজ রোজা মূল কারণ। নামাজ নাই যার, ধর্ম নাই তার। আল্লায় ফরমাইন, "তাকাররাবা ইলাইয়া বিন নাওয়াফিলে।" যে মানুষ আমার দরবারো আয়, নফল নমাজ পড়ি পড়ি আমার দিদার পাইয়া পরিণামে এই মানুষটা ওলি আল্লাহ হইয়া যায়। ও আল্লাহর ওলি ফুলতলির প্রথম আদেশ, শান্তি মনে নমাজ পড়বায়, কাতর মনে রুকু সেজদা দিবায়, জীবনরে শান্তিময় বানাইতে পারবায়। যত বড় ওলি আল্লাহ, অত বড় কথা। নমাজর তত্ত্ব জানা আছে তানর। লাগি যে কুনু মানষরে মুরিদ নেওয়ার বাদে, তওবা করার বাদে অউ আদেশ দিতা, শান্তি মনে নমাজ পড়িও, কাতর মনে রুকু সেজদা দিও। তে কাতর মন অয়নি বা? নমাজো শান্তি অয়নি? যেমনে আপনে নমাজো আইবায়, দেখবায়, কই থাকি শয়তানে কয়, "উজকুর কাজা, উজকুর কাজা", এটা মনে করো, সেটা মনে করো। নমাজ সুজা নায়। ধর্মর ভিতরে সবচাইতে কঠিন ইবাদত অইলো নমাজ। নমাজ সুন্দর যার, জীবন সুন্দর তার। নমাজ যদি সুন্দর অই যায়, মানুষ সুন্দর অই যিবো, জীবন সুন্দর অই যিবো। নমাজ অইলো আসল ব্যাপার, অউ নমাজো আমরা নাই। নামাজ পড়লে দুনিয়ার হকল আশা পুরা অইযায়। চাচার ঘরো ভাই আমেরিকায়, খালাতো ভাই কানাডায়, টেকা 1 লাখ চাইবায় পাইতায় নায়, 20,000 পাইবায় চাহিদা মিটতো নায়। ই টেকা আনলে পরে ঘুরাইয়া দিবায়, না দিলে কলঙ্ক থইয়া যাইবায় বংশর দায়। হেন কইবা, "এই তুমার বাপে 20 বছর আগে টেকা নিলে দিলা না?" আর আল্লারে কইয়া আনলে কেউ শুনবে না, দেওয়া লাগবে না। আল্লারে কইয়া আনলে কেউ শুনতো নায়, কুটা অইতো নায়। আল্লায় কইতা নায়, ফিরাইয়া দিবায়। অউ দরবার থইয়া মানুষ সবায় ঘুরায়। এরলাগি কয় একটা দিন রাইত উঠিয়া নিশিতে নমাজ পড়বায়, মালিক, وجعلنا نومكم سباتا, আপনে আমার লাগি ঘুমরে হারাম করছিলায়, আমার অভাবে হারাম অইগেছে। ও মালিক, ও আমি ঘুম থইয়া আমি আইছি তুমার গেছে। আল্লার কুদরতর কদমো মাথা হারাইয়া কয়েকটা দিন চাও না যে আল্লা, অউ সেজদা দিরাম, যে দুনিয়ার নমাজ, রাইতকুর নমাজ নায়, দিনর নমাজ নায়, ইতা নমাজ পড়রাম আমার অভাব মিটাইবার দায়। অউ তুমার কুদরতর কদমর তলে আমার কপাল রাখিয়া আমি কইরাম, তিনবার নায়, পাঁচবার নায়, সাতবার নায়, ইলা তসবির ব্যাপার নায়। আজকে কতবার তসবি পড়ি তুমি গনবায়, আমি হিসাবো নায়। কিবা এই সেজদার ভিতরে আমারে মাইরা ফালাইতায়, নাইলে আমি আমার অভাব মিটাইয়া দিলাইতায়, আমি তুমার দরবার ছাড়তাম নায়। অলা কয়েকটা দিন নমাজ পড়লে অভাব মিটে না, আমারে কইবা যে, "মর্তুজ, তুমার ওয়াজ ঠিক নায়।" ইলা পারতায় নায়, কইতে পারতায় নায়। ঠিক না? ইনো নগদ কারবার, নগদ কারবার। আর মাইনষর গেছে গেলে কয়, "পারতাম নায়, আমার ক্ষমতা নাই, আমারে মাফ করবায়।" তুমি মানুষ নায়, তুমি রাহিম, তুমি রাহমান, তুমি হান্নান, তুমি মান্নান, তুমি গফুর, তুমি গাফফার। ইতা নাম রাখছো কিতার দায়? নামেই বুঝা যায়, গোলাম আইবো তুমার দরবার বায়, আর চাহিবা মাত্র দয়া করি তারে মাফ দিলাইবায়, আমারে মাফ দিতা অইবায়। অলা কয়েকটা দিন নমাজ পড়বায়। কইলা, যে বাসনা আছে যদি পুরে না, আমারে কইবায়। হাজিরিনে কেরাম, অউ আল্লাহ পাক তাবারাকা ওয়া তাআলার রসুলে ফরমাইরা, "اغتنموا خمسا قبل خمس।" যুবক সম্প্রদায়ে মহফিলটা করছে, এরলাগি তারার কিছু দায়িত্ব আছে। জলসা করলে শেষ নায়। যুবকে জলসা করলায়, সমিতি কররায়, নমাজ এক অক্ত নায়। যে জলসায় পানি ধরবো নি বা? পানি ধরতো নায়। আপনে যেরা জলসা কররায়, জলসার আসল মূল বিষয় নমাজ আপনে পড়তে অইবায়, নমাজ পড়তে অইবায়। নমাজ যদি পড়ো না, জলসার ফায়দা মিলবে না। ইতা সাবে সাবদা কইয়া গেছইন, আমি কিছু আমার খান আছে, কিবা আমি যাইরাম না, আমি আমার বিষয়ে। হুজুরে ফরমাইরা, "اغتنموا خمسا قبل خمس।" যে মানুষ পাঁচটা জিনিস আরাইবার আগে আরো পাঁচটা বিষয়রে গুরুত্ব দিবায়। পয়লা অইলো شبابك قبل هرمك। যৌবন আছে রে যুবক, ই যৌবন থাকতো নায়। হঠাৎ আপনে 50 বছর বাদে বুড়া অইযিবায়, যৌবন গেলে প্রেম আর আইতো নায়। যৌবন একটা আগুন। অউ যৌবনর সময় শয়তান আইয়া হামায়, হামাইয়া মাইনষরে swimming, running, football, cricket, badminton, hockey, রকেটো লইয়া যায়। যৌবন খাওয়ার বাদে কয়, "এবলা যাওগি বাড়ি বায়, আমি আর তুমার নায়।" যৌবন অইলো একটা আগুন। অউ যৌবনর সময় শয়তান আইয়া হামাইয়া মাইনষরে দুনিয়ার তামশার মাঝে গা ভাসায়। ই দেশটা স্বাধীন অইছে, 30 লক্ষ নারী পুরুষ মাইরা ফালাইছে। পরে লাল সবুজের পতাকা, 1971 ইংরেজিত ই দেশে পতাকা লাভ করছে। কুন ছেলে কুন দিন দেশপ্রেমিক অইয়া পতাকা বাড়িত আনছে? حب الوطن من الإيمان, দেশরে ভালোবাসা ইমানের অঙ্গ। যেমনে বিশ্বকাপ আইছে, লগে লগে মেসির পোশাক পিন্দিলছে, নেইমারর ডিজাইন দিলাইছে। এ যুবক, তুমার কি লজ্জা নাই? হেরা কিতা? ল্যাটিন আমেরিকার দেশ ইতা, তার বাপও কাফির, হেও কাফির, তার মাঝে নাই ইমান, ইতা হকলি বেইমান। আপনে মুসলমান, আপনার ভিতরে আছে ইমান, আপনে আপনার দেশর পতাকা টাঙাইবায়, তার পোশাক কেনে পরবায়, নেইমারর ডিজাইন কেনে ধরবায়, আপনে সুন্নত তরিকায় চুল কাটবায়, ভালো পরেজগার মুরব্বির পোশাক আপনে পরবায়। 3 দিনর খেলা আইছে, আপনে পোশাক বদলাইলায়, তামশাত লামি গেলায়, খেলা দেখতায় দেখিলিবায়, সময় কাটতায় কাটাইলিবায়, তার ডিজাইন কেনে আপনার বডির মাঝে আনবায়, নবীর নূর কইলজার মাঝে আগুন জ্বালাইবায়। আপনে বুঝইন না কিতা করছইন? এরলাগি চাইও ইতার ডিজাইন ধরবায়। খেলা দেখবায় দেখিলিও, অইলে ইতার পোশাক চাইয়া পরবায়। যদি দেখা ইয়া আপনার মেসির পোশাক আপনার গায়, আজরাইলে এমন লাত মারবো, কলিমা পড়া দিত নায়। কইবো, "Who are you? I told first of all." লিয়াই দেন গো, no needs of that. এ তো নবীর কুন্তাও নায়, মার। এমন মাইর মারবো, হার্ট অ্যাটাক করিলিবো। কও নাউজুবিল্লাহ। হঠাৎ মউত বালা নায়, হঠাৎ মউত থাকি হুজুরর গেছে মাফ চাইতায়, হঠাৎ মরলে কলিমা পড়া যায়। দোয়া করি, "আল্লাহ, আমরারে মরণর আগে পাপ থাকি মাফ দিবায়, তওবা নসিব করবায়, নবীর চেহারায় আনোয়ার দেখাইয়া, খাতেমা বুল খয়র করাইয়া, তও তুমি আমারে বিদায় দিবায়।" এই কথা বিশ্বাস না অওয়া পর্যন্ত আপনে মুসলমান অইতে পারবায়? সাবধান, আপনে তামশা করিলিবায়, চাইও এরার, আপনে 22 বছরর, 23 বছরর ছেলে, ইদানিং 5-6 বছর থাকি দেখি মুসলমানর পুয়া হাফ প্যান্ট পরিয়া টাউনো যায়, দাড়ি ডিজাইন কররায়, তে নবীরে বেজার কররায়। এই, আটু গুরা ফরজ, আপনে বাড়িত কিতা গুরাইরায়, প্যান্ট ফিন্দা, হাফ প্যান্ট ফিন্দা, ইনো মা আছে, আফা আছে, ভাই আছে, বইন আছে, আপনার শরম নাই? ইটা বিজাতি কালচার, ইটা নবীর সুন্নত নায়। অতা কি ঠিক ঠিক করউক্কা। ও হুজুরে ফরমাইরা, "শাবাবাকা কাবলা হারামিকা।" যৌবন আছে রে যুবক, যৌবন থাকতো নায়, পরে যৌবন হারাইয়া বুড়া অইয়া লাঠি লইলিবায়, কমরো ধরিলিবো, হাড়ে হাড়ে মারিলিবো, কুন রোগে ধরবো, কুনটা অইবো, বাদে আগর দই অনে নাই, পরে কান্দিয়া কুল পাইতায় নায়। যৌবন থাকতে সুন্নত তরিকায় জীবন গড়তায়, নমাজ পড়িয়া জীবন কাটাইতায়, হালাল হারাম জানতায়, পাক নাপাক থাকতায়, নবীর উম্মত অইয়া জমিন থাকি যাইতায়, পরে জান্নাতো সুখের ঠিকানা আছে আপনার দায়। যৌবন যদি নষ্ট অইযায়, জীবনে কান্দিয়া আপনে কুল পাইতা নায়। হাজিরিনে কেরাম, 2 নম্বর অইলো হুজুরে ফরমাইরা, "সাহহাতাকা কাবলা সুকমিকা।" স্বাস্থ্য সুস্থ আছে, অসুস্থ নায়, ইলা রসরঙ্গে আপনার দিন যাইতো নায়। হঠাৎ অসুস্থ অইযিবায়, কি প্যারালাইস অইবো, কি প্রেশার অইবো, কি ক্যান্সার অইবো, শরীলে কুনটা করবো জানা নাই। হকল মানষর ভিতরে রোগ আছে নি না নাই? রোগ আছে, প্রকাশ নাই। যেমনে প্রকাশ অইযিবো, আপনে ঠেকি যিবায়। এরলাগি সুস্থ থাকার আগে আপনে আল্লারে চিনতায়, ধর্ম মানতায়, নবী বুঝতায়। ই সময় যদি আপনে আল্লারে বুঝিলাইন, ধর্ম মানিলাইন, নবী চিনিলাইন, বুড়া অওয়ার বাদে যৌবন গেলেগি চিন্তার কারণ নাই, দায়িত্ব কুলাইয়া নিবা আল্লায়। কারণ যৌবনর দাম দিছে, আল্লায় কইবা, "ই মানুষটায় যৌবন থাকতে মরে মানছে, আর এখন তো বুড়া অইছে, তার ইচ্ছা নাই, আমি করছি।" ইচ্ছা করি বুড়া অইযিবা, কালা চুল সাদা অইয়া যায়, যৌবন নাই অইয়া যায়, চামড়া কুচ অইযায়, খানার রুচি কমি যায়। কুনু জোয়ান পুয়া ইচ্ছা করি কইতো নায় বুড়া অইবার দায়, তারে জুরে বুড়া বানাইয়া দেয় আল্লায়, ঠিক না? وفي أنفسكم أفلا تبصرون। আল্লায় ফরমাইন, "হে মানব, আমি তোদের শিরায় উপশিরায় দেহের ভিতরে রহিয়া রহিয়াছি, তোরা চাইয়া দেখলে না তোর দেহের ভিতরে আমি আল্লাহ আছি নি না না?" মশহুর মাকুলা, "من عرف نفسه فقد عرف ربه।" যে মানুষ তার দেহের বায় চায়, তার দেহের ভিতরে বাহিরে আমার আল্লাহর অস্তিত্ব পাওয়া যায়। বানাইয়া রং মহল ঘর, কোন কৌটায় লুকাইল মন তোর ঘরের কারিগর। হাড়ের পালা চামড়ার ছাউনি, গাত গাঁথুনি কি সুন্দর। কোন কৌটায় লুকাইল মন তোর ঘরের কারিগর। ই চউখ আমার নায়, কান আমার নায়, নাক আমার নায়, ইতা সম্পূর্ণ দিছে আল্লায়। যদি চউখ অন্ধ অইয়া যায়, নয়ন নাই যার, দুনিয়া নাই তার। আমার চউখে চউখ দেখা যায় না, দুনিয়া হকলতা দেখা যায়। কত বেশব করছে আমারে আল্লায়, গোলাম, তুমি কে? তুমার জানা নাই। তুমার চউখে দুনিয়া দেখরায়, তুমি তুমার চউখ তুকাইয়া পাইতায় নায়। বুঝো নি আমি কে? তুমার জ্ঞান কই খাটাইতায়? ইনে দর্শন মানে না, বিজ্ঞান বুঝে না, আকল খাটাইও না, নত না অইয়া আল্লার দরবারো রক্ষা অইতে পারে না। হুজুরে ফরমাইরা, "فراغك قبل شغلك", অবসর আছো, ব্যস্ত নায়, ইলা আপনে থাকতায় নায়। বিয়ার আগে মানুষ অবসর পাওয়া যায়, ছেলে হোক মেয়ে হোক, বিয়ার আগে অবসর পাওয়া যায়। বিয়া অওয়ার বাদে ছেলে সন্তান জন্মাইবায়, তখন অতারে কিলা বাঁচাইতায়, না সংসার চালাইতায়, না আল্লার জিকির করতায়। লাগি বিয়া করার আগে আল্লারে বাধ্য করিলতায় যে, "মালিক, উত্তর বাড়ির চাচা, মেয়ে দুইটা, ছেলে তিনটা লইয়া বড় বেকায়দায়, চাইও মরে ইলা করবায়।" বিয়া করার আগে কইতায়, 10 সন্তান জন্ম দিলে সমস্যা থাকতো নায়, আল্লারে কইতায় নায়, এক ছেলে জন্ম দিলে সুখে খাইতে পারতায় নায়। ও হুজুরে ফরমাইরা, "غناك قبل فقرك", ধন আছে রে ধনী, থাকতো নায়। শূন্য আতে হকলতা থইয়া কবরো যাইবায়। ধন থাকতে ধনর ব্যাপার কইরা আল্লারে বাধ্য করবায়, নাইলে আপনে বাঁচতায় নায়। হায়াতুকা কাবলা মৌতিকা, হায়াত আছে রে ভাই, ই হায়াত থাকতো নায়, হঠাৎ আপনে কুনদিন মরি যিবায়, মরলে কিন্তু আর ছাড়তো নায়। আওয়ামী লীগর কেউ জেলো গেলে এমপি যদি কয় ছাড়িয়া দিলাইবায়, অইছে, লগে লগে ছাড়িয়া দিলায়। যে সময় মরার আজরাইল আইবো, সরকারে পারে কিন্তু কইতায়, যখন আসবে কালো সমন, কেউ পারবে না করতে বারণ, মানবে না সে সরকারের দোহাই। ইনো সরকার মানে না, সরকারেও ডরায় যদি আজরাইল আয়। মরার মাঝে এখতেলাফ নাই, হকল ওয়াজে এখতেলাফ পাওয়া যায়। মরার ওয়াজ হিন্দুয়ও মানে, মুসলমানে মানে, খ্রিস্টানে মানে, বৌদ্ধয় জানে যে মরা ছাড়া কুনু উপায়। তো মরা তো মামার বাড়ি নায়, শ্বশুর বাড়ি নায়, মরা তো সুজা নায়। মরতে অইলে ইমান আমল লইয়া মরতায়, নাইলে আপনে জাহান্নামো জ্বলিয়া ছারখার অইবায়। বিদায় গজব আইবার আগে গজবর দোয়া আল্লার গেছে করবায়। হাজিরিনে কেরাম, ও আল্লাহ পাক তাবারাকা ওয়া তাআলার নবীয়ে ফরমাইছইন, যে জোয়ান যৌবন লইয়া নমাজ পড়বায়, আল্লাহ মানবায়, নবী চিনবায়, ই জোয়ান ছেলে যদি এক পাল্লায় তুলা যায়, 70 জন ওলি আল্লাহ এক পাল্লায় তুললে সেই যুবকর সমান অইতো নায়, যে যুবকে যৌবন লইয়া আল্লাহ মানিলায়। যৌবনর দাম দিছে রে ভাই আল্লায় এখানে। যৌবন থাকতে মাইনষে যা ইচ্ছা তাই করতায় পারবায়, যৌবন গেলে গি চউখে পথ দেখতায় নায়। হাজিরিনে কেরাম, তো আমরা যুবক যারা আছি, আপনারার গেছে একটা আবদার থাকবো, যারা সংস্থা কররায়, জলসা করাইরায়, আইজ থাকি শপথ করবায় যে আমরা নমাজ ছাড়তাম নায়, আমরা জীবনে নমাজ ছাড়তাম নায়। নমাজর মাঝে আল্লার শ্রেষ্ঠ শুকরিয়া আদায় অইয়া যায়। ইন্না ইব্রাহিমা সাআলা রব্বাহু ইয়া রব্বি মা জাযাউ মান হামিদাকা। ইব্রাহিম আলাইহিস সালামে আল্লারে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মাইনষে তুমি আল্লারে আল্লাহ মানে আর দিলে জানে তুমার টানে ইমান আনে, আর একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পড়ে, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "আলহামদু মিফতাহু শুকরে, ওয়া শুকরু ইয়াউরুজু বিহি ইলা আরশি রব্বিল আলামিন।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লারে আল্লাহ মানবো, দিলে জানে আমারে বিশ্বাস করবো, আমার নামে একবার আলহামদুলিল্লাহ পড়বো, বিনিময়ে এই মানুষটা দুনিয়াত থাকবো, হাতে হাতে তারে শুকরিয়ার চাবি সমঝাইয়া দিবো। শুকরিয়া বাক্যটা স্বয়ংসম্পূর্ণ অইয়া রে ইব্রাহিম নবী আরশে আজিম পর্যন্ত পৌঁছিবো, জীবনে এই মানুষরে কুনু সমস্যায় লাগাল পাইতো নায়। তার সার্বিক সমস্যার সমাধান করবা স্বয়ং আল্লায়। শুকরিয়া অইতে অইবো দিওয়ায়। ভাই লন্ডন গেছে, লিগাল পাইছে, মানে গুস্তি ভাতে কয়, "আলহামদুলিল্লাহ, ভালা অইছে।" ও ভাই মারা গেছে, জবান বন্ধ অইগেছে, ইলা নায়। ভাই মরলে ভালা, বাঁচলে ভালা, তুমি মুনিব, আমি গোলাম, তুমি হবে আমার গলার মালা। আলহামদুলিল্লাহি আলা কুল্লি হাল। সর্ব অবস্থায় যে শুকরিয়া করবায়, এই মানুষটা হাশরের মহা মিলন মেলার পরে আল্লার দরবারো উঁচা আসন পাইয়া যাইবায়। শুকরিয়া সবর করা বড় তিতা, ফলাফল বড় মিঠা। 81 বর্ণির হকল গরু ঘরো আছে, একজন মালিকর চাইরটা বলদ চুরে লইয়া গেছে। মালিক দরজা খুলিয়া কয়, "ভালা অইছে, ভালা অইছে। আমার চাইরটা বলদ চুরে নিছে, আমি বেজার নায়। ও মালিক, সবর শুকুর তুমার দরজায়।" ইলা কইতা পারবায়? সাতটা মেয়ে দেখার বাদে একটা ছেলে পাইছে, ছেলে মারা গেছে। মা বাপ বলছে, "মালিক, সাতটা মেয়ে দেখতে দেখতে ছেলে দিছলায়, ছেলে মাইরা ফালাইলায়, আমি বেজার নায় তুমার বায়, রাজি আছি তুমার দায়, সবর শুকুর তুমার দরজায়, যা করছো ভালার দায়।" ইলা যে কইতা পারবায়, দুনিয়াত থাকতে স্বয়ং আল্লারে আপনার সঙ্গী বানাইলিবায়। নমাজ পড়লে আল্লাহ কই পাইতায়? নমাজ যেলা পড়বার কথা, ইলা পড়া যায় না। রোজা যেলা রাখার কথা আছিল, রাখা যায় না। কততা মনে আইয়া যায়, নমাজ বেড়াছেড়া লাগি যায়। সবর করবায়, ধৈর্য ধরবায়। ইন্নাল্লাহা মাআস সাবিরিন। যে মানুষ ধৈর্যশীল অইয়া যায়, সাবির অইয়া যায়, দুনিয়াত স্বয়ং আল্লাহ তার সঙ্গী অইয়া যায়। ইটা আল্লার আইন। এরলাগি সবর বাজারো বিকে না, টেকার মাঝে হামায় না, আসমান থাকি লামে না। টেকা অইলে হাই ফাই চলা যায়, গাড়ি বাড়ি করা যায়, ফ্যাশন ধরা যায়। সবর, শুকুর, রহমত, বরকত, সালামত টেকার ভিতরে নাই। এসব পাইতে অইলে আল্লাহ ছাড়া আর কুনু মাবুদ নাই। যৌবন থাকতে যুবক অকলে আল্লাহ মানিলিবায়, ধর্ম বুঝিলিবায়, নমাজ পড়িলিবায়, জীবন লইয়া বুড়া অক্ত সুখী অইযিবায়। যেলা কইরাম অলা। হাজিরিনে কেরাম, অউ যৌবন সময় আইয়া শয়তানে খালি বেরাপথে লইয়া যায়। মনরে কয়, "অতা করো, অতা করো।" আচ্ছা, কুনু মাইনষে কয়, "নমাজ পড়ো"? কও চাই। আপনার মনে কইছে নি একদিন, "আচ্ছা, রাইত নমাজ পড়তায়, কুরআন পড়তায়, দুরুদ পড়তায়"? না। কুচিন্তা করতায়, ক্যারেম খেলতায়, বল খেলতায়, তাস মারতায়, ইতা হে কম নায়, বালা কামও নায়। অউ মনে যা চায় আমি তা নায়, ইখান যে করবায়, এই মানুষটা ই পরিণামে আপনে আল্লার অলি অইযিবায়। অলি অকল কিতা বা? তারা মনে যা চায়, তারা ইদিকে নায়, তারা উল্টা বায়। মনে যেবায় খারাপ কাম চায়, কুবুদ্ধি চায়। সাবেদে ওয়াজ করছইন, দুইটা মন আছে, আলোকিত মন, অন্ধকার মন। ঠিক না নি বা? বুঝছইন নি আলোকিত মন কিলা? আলোকিত মনে বালা কাম করলে আরাম পায়, আর মন্দ মনে বালা দেখলে গুসা উঠি যায়। "ও আব্বা, নমাজ পড়ো।" "হেই, তুই বিনা কই পড়ো? ইতা কিতা? ই বেটা বালা নায়, মন বালা নায়, মনো শয়তান।" কয়, "কর আব্বা, অনে আগর সময় নায়, মসজিদো যাইবার, বাড়িত যাইবায়। তুই বালা বুঝিস না, তুই বালা বুঝিস না। ই বেটা মন বালা নি?" ফুয়ায় কর, "বাবা, অনে মরার সময় অনে যাইতায়, মাতিস না।" ইতা আমার একজন নিচে হুজুর অলা কইছিলাম, "বাবা, বাবা, অখান কয়।" আমি গেছি, "মৌলানা সাব, নমাজ আমি পড়ি।" আমি কুন্তা মাতরাম না, নমাজ পড়ি, আমার ফুয়ায় আইছে আপনারে, ইতা লাগতো না, আমি পড়ি নমাজ। আপনে বউক্কা, আমি যাইগি, বাড়তি বেড়ে গেছে বেটা।